Hello everyone, welcome to my channel. Hello my YouTube family. థ్యాంక్ యూ వెరీ మచ్. ఈరోజు మనం చైన్సా మిషన్ ఇది వచ్చి స్ప్రింగ్ వేస్తుండేది వచ్చి రిటర్న్ స్ప్రింగ్ అంటారు దీన్ని. రోఫ్ రిటర్న్ స్ప్రింగ్. ఇది రిటర్న్ లాగేస్తుంది రోఫ్ని. దాని తర్వాత వస్తుంది ఇంకోటి లోడ్ స్ప్రింగ్, ఇంజన్ని తిప్పేది. ఈ రెండు స్ప్రింగ్స్ ఈరోజు కొత్త వేస్తున్నాం మనము చైన్సా మిషన్కి. ఇది కొంచెం ఒక్కొక్క మిషన్కి ఒక్కొక్కలాగా ఉంటుంది సెట్టింగు, కాబట్టి మనం దీన్ని కొంచెం అడ్జస్ట్ చేసి సెట్ చేసుకోవాలా. సెట్ చేసుకుంటే గిన దీన్నంతా మనం నీట్గా కూర్చోపెట్టేయచ్చు. అన్ని దాంట్లోకి ఒకటే ఇది స్ప్రింగ్ అనమాట, రిటర్న్ స్ప్రింగ్. అది లోడ్ స్ప్రింగ్, దానిపైన లోడ్ స్ప్రింగ్ వస్తుంది, గేర్ వస్తుందన్నమాట. ఇది మొత్తం మనం నీట్గా సెట్ చేసుకుంటే సరిపోతుంది. ఇది చైన్సా మిషన్ది. హలో ఫ్రెండ్స్, మన ఛానల్లో చైన్సా మిషన్ బోల్డ్ అంత ఇన్ఫర్మేషన్ ఉంటుంది. మీకు కావాల్సినవి చూడొచ్చు, వీడియోస్ దండిగా ఉన్నాయి మన దాంట్లో. మీరు ఏమన్నా ఇన్ఫర్మేషన్ కావాలన్నా నా నంబర్ ఉంటుంది. నా నంబర్ 9866430318 నా నంబర్ అనమాట. ఈరోజు మనం చైన్సా మిషన్ చేస్తున్నాం రిపేరీ. దీనికి స్ప్రింగ్లు పోయినాయి, రెండు స్ప్రింగ్లు పోయినాయి. ఒక స్ప్రింగ్ రిటర్న్ స్ప్రింగ్ కట్ అయింది, లోడ్ స్ప్రింగ్ కూడా కట్ అయింది. 2 స్ప్రింగ్స్ వేసేస్తే ఇంకా అది నీట్గా ఉంటుందన్నమాట. ఇది స్ప్రింగ్ అనేది సరిగ్గా కూర్చోవడం లేదు, దానివల్ల కొంచెం ట్యాప్ చేసి కూర్చోపెట్టాల్సి వస్తుంది. ఇలా ట్యాప్ చేస్తే బెండ్ అయిపోయి కూర్చొనేస్తుంది అనమాట. ఇది ఓకే. దీని తర్వాత దీనికి ఒక రోఫ్ ట్రే వస్తుందన్నమాట. దీన్ని నీట్గా టైమింగ్ ఉంటుంది, దీన్ని నీట్గా కూర్చోపెట్టుకోవాలా. కూర్చోపెట్టేసుకుంటే దీని తర్వాత ఇది లోడ్ స్ప్రింగ్ అనమాట, ఇంజన్ని తిప్పుతుంది. ఇది బిగ్ స్ప్రింగ్, పెద్దది. ఈ స్ప్రింగ్ వేసేస్తే మన వర్క్ కంప్లీట్ అవుతుందన్నమాట. ఇది చైన్సా మిషన్ సర్వీసు. హలో ఫ్రెండ్స్, మన ఛానల్లో ఎవరైనా కానీ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. మంచి ఇన్ఫర్మేషన్ ఉంటుంది. దీనికి ఒక లాకింగ్ వైర్ వస్తుంది, దాన్ని మనం బ్రేక్ చేసేస్తే స్ప్రింగ్ ఓపెన్ అయిపోతుంది అన్నమాట. కొద్దిగా టెక్నిక్గా చేసుకోవాలి ఈ పని. దీని మీద ఒక వాచరు, దాని మీద ఒక స్క్రూ వస్తుంది. అవన్నీ నీట్గా వేసి నీట్గా ఫిట్టింగ్ చేసేసి కొద్దిగా ఆయిల్ వేసి తగిన దానికి ఓకే అయిపోతుంది అనమాట. మనకి ఈ లోడ్ ఇచ్చుకోవాలి, స్ప్రింగ్కి ఎంత కావాలంటే అంత టైట్ పెట్టుకోవచ్చు. దాన్ని మనం లోడ్ తాడు తిప్పి లోడ్ పెట్టుకున్నామంటే రిటర్న్ వెళ్ళిపోతుంది, ఇంకా నీట్గా ఉంటుంది, వర్కింగ్ కరెక్ట్ ఉంటుంది అనమాట. ఇంకొకసారి లోడ్ ఇస్తే ఒక రోఫ్ అంతా లోపలికి వెళ్ళిపోతుంది, మనకి స్టార్టింగ్ చేసుకునేదానికి ఫ్రీగా ఉంటుందన్నమాట. ఓకే రైట్, ఓకే అయిపోయింది. 2 స్ప్రింగ్స్ కూడా కొత్త